మన ప్రభు అయిన యేసుక్రీస్తు నామములో దైవ సేవకులు డేవిడ్ పాస్టర్ గారి కుటుంబానికి నా హృదయపూర్వక వందనాలు తెలియపరుస్తున్నాను. డేవిడ్ పాస్టర్ గారి కుటుంబం అని చెప్పానంటే ఆయన కడుపున పుట్టినటువంటి బిడ్డలతో పాటు ఆత్మ సంబంధమైనటువంటి బిడ్డలకు కూడా తన పిల్లల కంటే కూడా సంఘ బిడ్డల్ని ఎంతగానో ప్రేమించేవాడు. కనుక గత డిసెంబర్ నెలలో ఈ విధంగా మేమిద్దరమే జీడిమెట్ల ప్రాంతంలో సంఘంలో దేవుని సేవలో చివరిగా అయ్యగారితో కూడా కలిసి సేవ చేసే భాగ్యం నాకు దొరికింది. క్యాలెండర్ ఓపెన్ చేసిన తర్వాత వాక్య పరిచర్య చేసిన తర్వాత ప్రభు వాళ్ళ ఆరాధనలో ప్రక్కనే కూర్చున్నాం. అయ్యగారి ద్వారానే నేను ప్రభు వాళ్ళ ఆరాధన తీసుకోవటం జరిగింది. క్యాలెండర్ తీసుకొని మేమిద్దరం చూసుకున్నాం. ఆ పైన పాస్టర్ గారిని ఆ ఫోటోలు వేసారు. నాకంటే పెద్దవాళ్ళు, తండ్రి సమానులు, అయ్యగారిని గురించి చాలా మంది సేవకులు ఎన్నో అనుభవాలు చెప్పారు. కానీ గత నెలలోనే అలా చూసి ఈ విధంగా జరగటం కొంచెం దుఃఖకరమైన సంతోషమే. ఆ ఫోటోలో పాస్టర్ గారిని ఇద్దరిని పిల్లలు ప్రింట్ చేశారు. స్నేహంగా ఉంటాం, చాలా సంతోషంగా ఉంటాం. తర్వాత నేను అడిగాను, ఈవిని ఎక్కడన్నా చూసావా నువ్వు అని. అన్నాడు. ఈ పాస్టర్ గారు పక్క నుండి ఆమె ఎవరో తెలుసా నీకన్నా. మరలా నవ్వి నీకు తెలియదా అన్నాడు. నాకు తెలియదని నువ్వు చెప్పాను. కార్యక్రమం జరుగుతూ ఉంది, మేము స్టేజ్ మీద బల్లారాధన జరుగుతూ ఉంది, మేము మాట్లాడుకుంటా ఉన్నాం పోయిన నెలలోనే. నీకు తెలియదా నీ నోటితో చెప్తే విందామనుకుంటున్నాను, చెప్పు అన్న. ఎవరో తెలుసా? నాకు తెలియదులే, చెప్పరా నాయన బాబా. మై లవ్ అన్నాడు. నీ లవ్వా? నువ్వెక్కడా, ఆమె ఎక్కడా అని చెప్పి నేనంటే ఆమె అక్కడ, నేను ఇక్కడ. మహా జ్ఞాపక శక్తి. అన్నీ గమనిస్తూ ఉన్నాడు. ప్రక్కన కూర్చొని అందరినీ గమనిస్తూ ఉన్నాడు. మా లవ్ అన్నాడు. రాత్రే కనబడ్డది నాకు, రూమ్లో పండుకొని ఉంటే నిన్ను అడిగింది అని చెప్పనంటే అడిగిందా? ప్రేమ గలదయ్యా అన్నాడు. మీ ఇద్దరికే సరిపోయిందిరా నాయన అని చెప్పాను నేను.
పరిచర్యని డబ్బుతో కట్టలేదు, మరి ఇంకొక విధంగా కట్టలేదు. డేవిడ్ పాస్టర్ గారు కేవలం ఇంత గొప్ప పరిచర్యని ఆయన ప్రేమతోనే కట్టాడు. ఇంతకంటే ఆయన గురించి ఏం చెప్పలేను. చాలామంది ఏదేదో కట్టాలనుకుంటున్నారు, కానీ ఆయన ప్రేమతోనే ఇంతమందిని సంపాదించుకున్నాడు. ఆయన అంటే అనేక మందికి ప్రాణం. ఎప్పుడూ నవ్వుతూనే ఉంటాడు. ఏడ్చాడంటే చిన్న పిల్లలు కూడా పనికిరారు, అలా ఏడుస్తాడు. విశ్వాసులంటే అమిత ప్రేమ. అటు తర్వాత మెల్లగా పిల్లలకి పెళ్ళిళ్ళు అయినాయి. అదేందో కానీ ముందు ఆడపిల్ల పుట్టింది. నేను వచ్చి చూశాను. అయ్యగారు, ఏంది అమ్మాయి పాస్టమ్మ గారిని దించేసిందన్న. అయ్యా, పాస్టమ్మ గారా? అప్పుడు వరకు ఆయన చూడ దగ్గరికి పిలిచి చూస్తే ఉందా? ఏది డాలే పైకలే. ఇదిగో పాస్టమ్ గారు. పాస్టమ్ గారు ఉన్నట్టే ఉందయ్యా పాపాన్న. ఇంకెవరిని చూడటం లే, ఆ అమ్మాయిని చూస్తున్నాడు. మొన్న కూడా చెప్పా నేను, ఇంకో పాప ఏది? మొత్తానికి వీళ్ళు వాళ్ళని ఫ్రంట్ పోతూ పోతూ మనకు పిల్లల్ని మనకు చక్కగా ఇచ్చేసిపోయారు. ఒక సేవకుడిగా నేను మనసారా కోరుకుంటున్నాను, ఇప్పుడు నిజమైనటువంటి సేవ ప్రారంభించబడింది. ఆయన పని ఆయన చేసి ముగించి వెళ్ళిపోయాడు. ప్రేమతోనే ఇంతమందిని సంపాదించాడు. ఉపదేశం ఉంది, దానితో పాటు నిండు ప్రేమ కలిగిన వాడు. వాళ్ళిద్దరూ మాట్లాడుకునేటప్పుడు, ఏసన్న గారు డేవిడ్ గారు మాట్లాడుకునేటప్పుడు ఏసన్న గారు చెప్పేవాడు, డేవిడ్ కాలరు పట్టుకొని కొట్టు, అప్పుడు ఆడు పారిపోడు. కాలరు పట్టుకోకుండా కొట్టేవనుకో ఆడు పారిపోతాడు. ఏసన్న గారికి అన్ని చిట్కాలు తెలుసు, డేవిడ్ గారికి అంత ఇది లేదు. ఏం పట్టుకొనే అన్నాడు, కాలర్ అంటే అర్థం ఏంటి అన్నాడు, ప్రేమతోనే కొట్టు. ప్రేమనేటువంటి వార్లారా, నా మాటలు ముగిస్తున్నాను. చివరిగా చెప్తున్నాను, ప్రేమతోనే ఇంత పరిచర్యను ఇంతమంది సేవకుల్ని ఆయన సంపాదించుకున్నాడు. కనబడుతున్నటువంటి ఈ భవనాలు ఆయన ఆస్తి కాదు, ఆయన సంపాదించుకున్నటువంటి మీరే ఆయన ఆస్తి. ఆయన సంతానానికి, ఆయన పిల్లలకి ఇచ్చిపోయినటువంటి ఆస్తి ఆయన పెంచుకున్నటువంటి సేవకులు, ఆయన ప్రేమించి ప్రాణం పెట్టిన విశ్వాసులు. ఇప్పుడు మీ ప్రేమని ఈ పరిచర్యకి, ఆ కుటుంబానికి మీరు చూపాలి. ఆయన దగ్గర నేర్చుకున్నటువంటి ప్రేమ
సంఘ పెద్దలు కానీ విశ్వాసులు కానీ ఆయన ప్రేమను పంచుకుని పుట్టిన సేవకులు కానీ ఇప్పుడు ఆయన ప్రేమను మీరు సంఘానికి పంచుతూ ఆ పిల్లలకి మీ ప్రేమను చూపుతూ వాళ్ళకి నాన్నగారు అమ్మగారు లేని లోటు విశ్వాసులు చూపాలి. ఒక సేవకుడుగా మీకు నిండు వందనాలు చెల్లిస్తూ, నాన్న లేకపోయినా అమ్మ లేకపోయినా మేమున్నాము అని చెప్పని మీరు నిలబడతారని, ఈ పరిచర్యకు ఇటు కుటుంబానికి ఇటు సంఘాలకి సేవకులకి మీరే మూల స్తంభాలుగా ఉంటారని విశ్వాసులందరికీ మనవి చేస్తున్నాను. ఆయన దగ్గర నేర్చుకున్నటువంటి ఉపదేశముతో పాటు ఆయన చూపిన ప్రేమను పంచుకొని ఇంతవరకు నడిపించబడ్డ విశ్వాసులు ఆ ప్రేమతోనే ఈ పరిచర్యను కాపాడుకుంటూ రావాలి. అప్పుడు ఆయన పని సంపూర్ణమవుతుంది. ఆయన ఉన్నప్పుడు చిన్నపిల్లల మాదిరిగా గొడవలు వేసుకుంటూ సణుక్కుంటూ కొనుక్కుంటూ ఉన్నారు. ఎందుకంటే ఆయన తండ్రి ఉన్నాడు కనుక. ఇప్పుడు ఆయన వాళ్ళ నాన్నగారి దగ్గరికి వెళ్ళిపోయాడు. ఇప్పుడు ఈ పరిచర్యని సేవకుల్ని మీ చేతులకు అప్పగించి వెళ్ళాడు కనుక మీరు నేర్చుకున్నటువంటి ప్రేమకి, నేర్చుకున్నటువంటి పునాది మీద నిలబడి ఇప్పటి వరకు జరిగిన సేవ కంటే విశ్వాసుల ద్వారా, సంఘ పెద్దల ద్వారా, సేవకుల ద్వారా 1000 రెట్లుగా ఈ పరిచర్య వర్ధిల్లాలి. ఆ విధంగా ఈ సేవ కొరకు, కుటుంబం కొరకు మేము నిలబడతామన్న వాళ్ళు చేతులెత్తాలి, చెప్పండి. హల్లెలూయా. అందరూ పాడుతున్నారు. జబరాజ్ ఏడి అన్నాడు. ఆయన పిలవరా నాయన అన్నాడు. ఏందో చెప్పు, నేను చెప్తానంటే పాటగాడిని ఇక్కడ పెట్టి అందరి చేత పాడిస్తాడు. నేనేం పాడేది, నీకంటే ముందు నేను పోయేటట్టున్నాను. మన ఇద్దరం కూర్చొని భోజనం చేయాలన్నాడు. అలాగే మాకు భోజనం పెట్టారు. ఎన్ని లెగ్ పీసులు అమ్మా? 7 or 8 లెగ్ పీసులు తెచ్చారు. లాలీపాప్స్, పాపలు తింటారే అట్టటివి. కొడుకా అన్నాడు. చాలామంది కొడుకులు వచ్చేసారు. మనవడా అన్నాడు. ఒక మనవడు వచ్చాడు. అన్నీ అక్కడ పెట్టరా అన్నాడు. నాకు ఇటు పక్కన. కానీ అన్నాడు, నువ్వు స్టార్ట్ చేయాలి. నేను ఒక్కడి దిన లోపల 7 తిన్నాడు. సంపూర్ణ సంఖ్య ఆయన ఎప్పుడైనా కానీ 7 తిన్నాడు. ఈ లోపల రాబట్ట హడా ఉడిగా వచ్చి, అయ్యా గొంతు పట్టుకుంటుంది, నీళ్ళు తాగు, గొంతు పట్టుకుంటుంది, నీళ్ళు తినేటప్పుడు గొంతు పడు తిన్నేరా నాన్న. ఓరే నాయన, ఏం రోషం రా తండ్రి. ఆ ఎముక తీసి కొట్టాడు అనుకున్నా. గ్లాస్ అక్కడ పెట్టి వెళ్ళిపోయాడు. నేను కూడా తినలేకపోయినా. దాని మీద ఉన్నటువంటి దాన్ని ఏమంటారు, మొత్తం తిని ఎముకలన్నీ పక్కన పెట్టాడు. చాలా సంతోషంగా. మరి ఎందుకో ఆఖరి దినాల్లో దేవుడు తీసుకొని వచ్చి అంత పెద్ద దైవ సేవకుడితో కూడా నేను కూడా కలిసి భోంచేసేటట్లు
ప్రసంగం అయిపోయినంత వరకు కూర్చో అన్నాడు. ఆదివారం ప్రభు వల్ల ఆరాధన నాకు కూడా ఇచ్చాడు. సంతోషంగా వెళ్ళిపోయాను. తెలిసిన వెంటనే ఏం చేయాలో అర్థం కాదు, రాలేనటువంటి పరిస్థితి. సిద్ధపడి బయలుదేరి వచ్చేటప్పుడు ఉన్నట్లుగా ఉండి నా కుమారుడికి యాక్సిడెంట్ అయింది. హాస్పిటల్కి వెళ్ళి కట్టించుకొని కారు దోలగలవు అని చెప్పానంటే ఏదో ఒక విధంగా వెళదాం, అయ్యగారిని చూడాలని చెప్పని. అందరికీ ఆయనంటే ప్రేమ, అదేంటో కానీ వీళ్ళందరికంటే మా వాడు ఒకడున్నాడు, మా వెసలి తమ్ముడు. ఆడంటే ఇంకా ప్రేమ. ఆ రోజుల్లోనే అయ్యగారిని అలా ఎత్తుకొని బాత్రూంలోకి తీసుకుని వచ్చి మళ్ళా తీసుకుని, వరే నేను నడుస్తానంటే మేము ఉన్నావయ్యా అని చెప్పన్నాడు. ఎబ్బి ఆడుగానుంటే అల్లాడిపోయేవాడు. ఎందుకు అందరినీ అట్ట ప్రేమించి ఆగ్రాకి ఆయన మాటి మాటికని ప్రేమ సామ్రాజ్యానికి వెళ్ళిపోయాడు. మేమిద్దరం ఆ రోజు పాడుకున్నాం. అయ్యా పాట పాడన్నా, నేను ఎక్కడ నువ్వు పాడాయా నేను ఎత్తుకుంటానా అన్న. ఈ బంధము అనుబంధము విడదీయగలరా ఎవరైనను, మరి ఏదైనను. మనందరి బంధం కంటే యేసన్న గారికి ఆయనకున్న బంధమే వేరు. ఆమేన్. ఈ బంధము అనుబంధము, ఈ బంధము అనుబంధము విడదీయగలరా ఎవరైనను, మరి ఏదైనను. విడదీయగలరా ఎవరైనను, మరి ఏదైనను. రాజా జగమెరిగిన గడిగా చెప్పండి. సంతోషంగా ప్రేమ సామ్రాజ్యానికి వెళ్ళి గడిగా గడిగా ఆయన ఎప్పుడూ నవ్వుతూ ఉండేవాడు, సంతోషంగా ఉండేవాడు. సియోను షాలేము మన నిత్య నివాసము. సియోను షాలేము మన తండ్రి గారు వెళ్ళి చేరినటువంటి రాజ్యం. గ్లోరీ. సియోను షాలేము మన నిత్య నివాసము. చేరుటయే అధ్యయనము, ఈ ఆశ కలిగి ఉందునే. చేరుటయే నా ధ్యానము, ఈ ఆశ కలిగి ఉందునే. సియోను
తీరుటయే సంతోషంగా. ఆమేన్ ఆమేన్. నిత్యము స్తోత్ర బలులు నీకే అర్పించెదను యేసయ్యా. నిత్యము ఆరాధనకు నాధారమా. స్తోత్ర బలులు నీకే అర్పించెదను యేసయ్యా. నిత్యము ఆరాధనకు. అయ్యగారు ఎంత సంతోషంగా ఉన్నారా బాబు. ఆయన చూడు ఎలా ఉన్నాడు. సియోను నిద్రపోతున్నట్టే ఉన్నాడు. ఆ గొడవ చప్పలు కొడండి. సియోను షాలేము ఫ్రెడీ అంటే ఫ్రెడీ ఆడికి చెప్పు. ఫ్రెడీ ఆడికి చెప్పు. అదేం దెబ్బ చెప్పు వాళ్ళకి. ఎవ్వరు దుఃఖపడబాకండి. ఆయన రాజా. ఏమండి సంతోషంగా ఎస్ఎన్ గారి దగ్గరికి వెళ్ళిపోయాడు. పాస్టమ్ గారి దగ్గరికి వెళ్ళిపోయాడు. ఏమండి ఆయన ఎంతో సంతోషంగా దర్శనాల్లో చూసినటువంటి యేసయ్య దగ్గరికి వెళ్ళిపోయాడు.